শুভ সকাল পিলা মানে আজি আমি তুম বীজগণিত বহির পরিমেয় সংখ্যা বিষয় যেটি পড়ুলে তা বিষয়ে আউ কিছু আলোচনা করা। পূর্ব ক্লাসে আমি সংখ্যারেখার সংখ্যা দেখে জানিলে আউ দুইটি পরিমেয় সংখ্যা মধ্যবর্তী পরিমেয় সংখ্যা নির্ণয় করা আমি জানি সারিছি। আজি আমি কিছু সংখ্যা খেল খেলা। মু গোটে দুই অঙ্ক বিশিষ্ট সংখ্যাটি লিখুছি, দেখিবা মু লিখিলি 87। এই যে দুই অঙ্ক বিশিষ্ট সংখ্যার বিস্তারিত রূপ বিষয়ে আমি পূর্ব ক্লাসে সব পড়ছি, আকু আমি কোণ বিস্তারিত রূপ লিখু মানে এটা 8, 10, 7, 1 তেমন দশ স্থানীয় অঙ্কের দশ গুণা যায়, তেমন দশ গুণন 8 যুক্ত এক স্থানীয় অঙ্কের 1 গুণা যায় মানে 7 গুণন 1 বা খালি 7 রেখে যাই পার গুণন 1 লেখা দরকার, তাহলে এইটাকে আমি লিখিপার 80 + 7 = 87। এগুলো এইটা আমি আগুন জাঁচি। মু বর্তমান গোটে অজ্ঞাত রাশি ব্যবহার করে লিখুছি, মু বর্তমান লিখিলি এ বি, এটি এ গুণন বি হয়নি, এটা গোটে দুই অঙ্ক বিশিষ্ট সংখ্যা লেখা হয়েছে বলে কুয়া যাই, অর্থাৎ এটা হচ্ছে দশ স্থানীয় অঙ্ক, বিটা হচ্ছে এক স্থানীয় অঙ্ক। তাহলে আকু যদি আমি বিস্তারিত রূপে লিখিবা কোণ হব, দশ স্থানীয় অঙ্কের দশ গুণা যায় তার অর্থ 10 এ প্লস এক স্থানীয় অঙ্কের 1 গুণা যাব মানে এক গুণলে বি খেলে হব, তাহলে 10 এ প্লস বি, এটি এ আর বি গুণা যায়নি, এটি এ বি, এ হচ্ছে দশ স্থানীয় অঙ্ক, বি হচ্ছে এক স্থানীয় অঙ্ক। বর্তমান মতো কুহ যদি তিন অঙ্ক বিশিষ্ট সংখ্যা গোটে মু এ বি সি লিখিলি, তাহলে এটি বুঝা যাব এটি এ গুণন বি গুণন সি নুহ, এটা গোটে তিন অঙ্ক বিশিষ্ট সংখ্যা এ বি সি বলে কুয়াছে, অর্থাৎ এটা হচ্ছে শতক স্থানীয় অঙ্ক, বিটা হচ্ছে দশ স্থানীয় অঙ্ক, সিটা হচ্ছে এক স্থানীয় অঙ্ক। তাহলে আর বিস্তারিত রূপ লেখলে কোণ হব, 100 এ প্লস দশ স্থানীয় বি অছি মানে 10 বি প্লস এক স্থানীয় সি অছি মানে খালি সি, এমনি লিখে সেমি চারি অঙ্ক বিশিষ্ট সংখ্যা যদি এ বি সি ডি হয়ে থাকে তার তো এটা হচ্ছে সহস্র স্থানের অছি হাজার স্থান যেটা, বিটা সতেরো স্থানে, সিটা দশ স্থানে, ডিটা এক স্থানে, তাহলে আকু বিস্তারিত উপরে লিখলে কোণ হব, 1000 এ প্লস 100 বি প্লস 10 সি প্লস ডি এক স্থানে দিয়েছে, তাহলে এইভাবে ভাবে আমি বিস্তারিত রূপে লিখবা জাঁচে। ইয়ে কেবল অজ্ঞাত রাশি ব্যবহার করি না, সংখ্যা আমি পড়িছে পূর্ব ক্লাস মানুষ পড়িছে, আজি আমি দেখিবা কেবল এই যে দুই অঙ্ক বিশিষ্ট সংখ্যাকে নিয়ে গোটে খেল খেলা, দেখিবা মো দুই অঙ্ক বিশিষ্ট সংখ্যা গোটে লিখিছি এ বি, অর্থাৎ এটা হচ্ছে দশ স্থানীয় অঙ্ক, বিটা হচ্ছে এক স্থানীয় অঙ্ক, আর অঙ্ক দ্বয়ের স্থান বদলাই দেলে মানে দশ স্থানীয়টা এক স্থানীয় হয়ে যাবে, এক স্থানীয়টা দশ স্থানীয় হয়ে যাবে, যে সংখ্যাটা মিলবে তাকে আমি কোণ লিখিপারা বি এ মানে বিটা হল দশক, এটা হল এক স্থানীয়, তাহলে আকু বিস্তারিত রূপে লিখলে কোণ হব, 10 বি প্লস এ এটা দশক, এটা একক। বর্তমান এ দুইটার যোগফল বিষয়ে দেখা, এ দুইটার যোগফল কত হব, এইটা প্লস এইটা, এ বি প্লস বি এ, ইয়ে হচ্ছেন দুইটি দুই অঙ্ক বিশিষ্ট সংখ্যা, এ বিটা গোটে দুই অঙ্ক বিশিষ্ট সংখ্যা, বি এটা গোটে দুই অঙ্ক বিশিষ্ট সংখ্যা, অর্থাৎ আর অঙ্ক দ্বয়ের স্থান বদলি যাইছে, দশ স্থানীয়টা এক স্থানে হয়ে যাইছে, এক স্থানীয়টা দশ স্থানে হয়েছে, তাহলে এটি মিশাইলে কোণ হব, এ মিশানো 10 এ প্লস এ কত হল 11 এ প্লস বি প্লস 10 বি কত 11 বি, এ দুইটার দেখ 11 কমন যাইপার না নাই, 11 কমন গেলে এ প্লস বি, তার তো এই যে সংখ্যা দুইটার যোগফল কেউ দুইটা সংখ্যা না গোটে দুই অঙ্ক বিশিষ্ট সংখ্যা ও তার অঙ্ক দ্বয়ের স্থান বদলি গেলে যে সংখ্যা হব সে দুইটার যোগফল র 11 গোটে গুণ নিয়ে কৌছি আউ এ প্লস বি বি গোটে তার গুণ নিয়ে কৌছি, অর্থাৎ সে সংখ্যাটি 11 দ্বারা বিভাজ্য হব আউ এ প্লস বি দ্বারা বি বিভাজ্য হব, এ প্লস বি মানে কোণ না অঙ্ক দ্বয়ের সমষ্টি, অঙ্ক দ্বয়ের সমষ্টি দ্বারা বি বিভাজ্য হব। গোটে এক্সাম্পল নিয়ে দেখিবা, মু লিখিলি বর্তমান 57 গোটে দুই অঙ্ক বিশিষ্ট সংখ্যা লিখিলি, তার অঙ্ক দ্বয়ের স্থান বদলি গেলে মানে এইটা দশক এইটা একক হলে কত হব 75, আকু মিশাইবা 7 × 12 দুই রক্ষা 1, 7 × 12 13 কত হল 132 হল, 132টা দেখিবা 11 হরি হব আউ এ প্লস বি দ্বারা বি হরি হব, এ প্লস বি মানে 5 + 7 12 দ্বারা বি হরি হব, দেখিবা 132 11 হরলে কত হচ্ছে 11 হলে 11 কে 11 এটি বললা 2 এটি 2 আইলা 11 দুনে 22 অর্থাৎ এইটা হচ্ছে 11 গুণন 12, এই যে 12 যেটা সেটা প্রকৃত কোণ না 5 + 7 অঙ্ক দ্বয়ের সমষ্টি, তেমন 11
गुणन पाँच प्लस सात बोल लिखे तेल एम कौन जानले जे जेकोसी गोटे दुई अंक विशिष्ट संख्या एवं तार अंक द्वारा स्थान बदल जो संख्या हम से दुटार जोगफल सर्वदा एगार द्वारा विभाज्य आउ तार अंक द्वारा समष्टि द्वारा भी विभाज्य यही तुम बहि गोटे संख्या खेल आकार दी तुम्हें सांग पाने खेल कराए जड़े पिला आज जन पचार गोटे दुई अंक विशिष्ट संख्या भावे देखिया मुझे गोटे करुच्ची गणित गोटे पिला आज जन पिला कहला गोटे दुई अंक विशिष्ट संख्या भावे सी तार भाविला छत्तीस सी जनवन या मन मन भाविला कहला तार अंक दुटार स्थान बदल कौ संख्या हम ताकूर मिसा ये जे छत्तीस भावित तार अंक द्वारा स्थान बदल के तेसठ मान या दशक यहाँ एकक हो तेसठ से कहे ताधेरे से संख्याटा को मिसा के छत्तीस नौ कह जी एगार हरीदे एगार हर तो आम जानते एगार हरिय निश्चित भाव कारण आगुरी आम जानते एगार द्वारा विभाज्य आंक द्वारा समस्त द्वारा विभाज तेना एगार हरले आते हम न पड़ला सी से कह देख जा पड़ा तू जो संख्या भाविदेलु ता अंक दुटा मिसेदे से हो प्रकृत से हम कारण तीन आ छ मिसेले न हो भाई भाव में आपको खेल कर मानने गोटे पिला आज जन पचारिकी बुद्धि परिचय निए प्रकृत तार कारण कौन है आम देखिले जेकोसी दुई अंक विशिष्ट संख्या और तार अंक द्वारा स्थान बदल जो संख्या हो दुटार जोगफल सर्वदा एगार द्वारा विभाज्य आउ से संख्याटर अंक द्वारा समष्टि द्वारा विभाज्य कारण एगार हरिहब आटा नौ भी हरिहब या प्लस यहाँ छः प्लस तीन नौ द्वारा विभाज्य निश्चित भाव बर्तमान देखिया तेल ये गला दुई अंक विशिष्ट संख्यार जोगफल जो संख्याटी एवं तार अंक द्वारा स्थान बदल जो संख्या मिली ये दुटार जोगफल एगार द्वारा और संख्या द्वारा अंक द्वारा समष्टि द्वारा विभाज्य एतक आम जानले बर्तमान देखिया अंतरफल कथा देखिया मु गोटे संख्या लिखिली से ए बी एटा है टेन ए प्लस बी आर अंक द्वारा स्थान बदल के हम बी ए सीटा के टेन बी प्लस ए बर्तमान यार यहाँ फेड़ा ए बी माइनस बी ए फेड़ान केतबाद हम ना जदि यहाँ बड़ संख्या होता है अंक द्वारा स्थान बदल बड़ संख्या धर मुझे प्रथम पचीस लिखी तापर अंक द्वारा स्थान बदल बावन होगा ये बावन रु पचीस कौन फेड़ हम ए सरी कौन पचीस रु बावन कौन फेड़ हम फेड़ हेनी तेणु से कौन करा जाए ना यहीटा माइनस यहाँ कराया पड़े जोटा बड़ तर सान संख्या फेड़िया बर्तमान मुझे लिखी एबिटा मन कर बड़ बी ए ठारे एबी बी ए फेड़े कौन हो देखा ए बी माइनस बी ए कौन हम ये माइनस हम यहाँ माइनस टेन ए माइनस ए के नाइन ए तर बी माइनस टेन बी हम माइनस नाइन बी आधर नाइन कमन के ए माइनस बी तमें ये कौन जानले जे गोटे दुई अंक विशिष्ट संख्या ओ तार अंक द्वारा स्थान बदल जो संख्या हम ताको जब फेड़ी देवा सी सर्वदा का द्वारा विभाज्य न द्वारा विभाज्य आउ ए माइनस बी मान अंक द्वयर अंतरफल यहीटा माइनस यहाँ द्वारा विभाज्य जदि यहीटा बड़ हो बी ए जमीटा पचीस आग भाभी पर बावन होगा तेल से कौन कर यहीटा माइनस यहाँ देखिया ताप देखिया बी ए है टेन बी प्लस ए आ ते ए बी लिखिली से टेन ए प्लस बी जदि या माइनस कै ते बी ए माइनस ए बी इज इक्वल टू टेन बी माइनस यहाँ माइनस एट माइनस एट माइनस टेन बी माइनस बी है नाइन बी ए माइनस टेन है माइनस नाइन ए तर ए नाइन कमन गले बी माइनस ए है से ए माइनस बी होता है बी माइनस ए है ए बी माइनस बी से ए माइनस बी होता है बी ए माइनस ए बी है बी माइनस ए तेल यही कथा टाक आम सीधा सख ए माइनस बी बी माइनस ए न कहीकि मुझे अंक द्वयर अंतरफल मानते बड़ सान देटा हम जोटा बड़ा हेटे एवं आम कौन जानले जे गोटे दुई अंक विशिष्ट संख्या ओ तार अंक द्वारा स्थान बदल जो संख्या हम से दुटार अंतरफल अंतरफल मानते ए बी माइनस बी एपे बी ए माइनस ए बी भी पारे जोटा बड़ से बड़ सान फेड़ तेणु से दुटार अंतरफल न द्वारा विभाज्य एवं अंक द्वयर अंतरफल द्वारा भी विभाज्य
যোগফল হয়েছিল এগারো দ্বারা বিভাজ্য আর অঙ্ক দ্বারা সমষ্টি দ্বারা বিভাজ্য, এটি কিন্তু কোণ হল নয় দ্বারা বিভাজ্য আর অঙ্ক দ্বারা অন্তরফল দ্বারা বি বিভাজ্য। দেখা এই উদাহরণটা নিয়ে দেখা, মু প্রথমে পঁচিশ ভাবি, তাপরে অঙ্ক দ্বারা স্থান বদলি গেলে হল বাউন, তাহলে এই দুইটার অন্তরফল মানে বাউন রু পঁচিশ ফেড়া যাব, বাউন রু পঁচিশ ফেড়া, বারু পাঁচ গেলে সাত, চারি দুই গেলে দুই সতেইশ হল, এ সতেইশটা দেখো ন দ্বারা বিভাজ্য হয়েছিল আর এ দুইটার অন্তরফল, এ দুইটার অন্তরফল কে পাঁচ মাইনাস দুই কে তিন, পাঁচ মাইনাস দুই হল তিন, তে ন দ্বারা বিভাজ্য আর তিন দ্বারা বি বিভাজ্য, এ দুইটার অন্তরফল হল তিন, তে ন দ্বারা বিভাজ্য আর তিন দ্বারা বিভাজ্য। এখন এই মধ্যে কতক খেয়াল মধ্যে তোম বইরে দিয়া যাইছে দুই অঙ্ক বিষ্ট সংখ্যার বিয়োগ ফল নেই, এগুলো তুমি যে অনুশীলনী ভিতরে মধ্যে এমনি কিছু প্রশ্ন দিয়েছি তাকে তুমি করব, তাহলে আজপাই আমি এটি পড়া পুঁ আছে নয় ধারণা নিয়ে আসন্ত ক্লাসে আসি আলোচনা করি, রয়েছি, বাই বাই।